한숨도 못 주무셨을 것 같은데 얼마나 걱정이 크시니까 뭐라고 위로의 말씀을 드려야 될지 모르겠습니다. 또 지금 애타게 기다리시는 그 가족분들의 마음에 무슨 말씀을 드려도 답답하시고 또 애가 타실 것입니다. 방금 전에 그 구조 현장을 다녀왔는데 정부가 동원할 수 있는 모든 자원과 인력을 동원해서 수색에 지금 최선을 다하고 있습니다. 또 그 잠수 요원이라든가 이런 곳에서도 지금 계속 시도를 하면서 어려운 그 날씨가 지금 좋지 않지만은 저도 최선을 다하도록 모든 분들한테 부탁을 했고 지금 계속 시도를 하고 있습니다. 지금 뭐 심정이 어떤 위로도 될 수가 없을 정도로 참 안타깝고 애가 타고 한순간 한순간 참담하시겠지만 희망을 잃지 마시고 구조 소식을 모두 함께 기다려 주시기를 바랍니다. 상황 시에 현장에 대한 정보가 하나도 안 보고 있습니다. 아무 수에 볼수 없고 그다음에 두 번째 내가 현장에 나왔을 때 역선 부장이 오니까 노병당 싸움이 되고 그 다음에 한국에 왔다가 또 다른 자리 이거 쭉 가고 공탈부터 안정이 멘트를 선생님이 판매해서 뺐습니다. 결국은 완전히 작곡자 힘들다 했습니다. 갔다가 또 말하는 거. 지금 그 현장에서 그 UDT 대원이고 전부 그 잠수복 입고 직접 뛰어드는 그런 분들을 포함해서 거기에 그 지휘하는 모든 분들한테 이 얼마나 우리 이 가족들께서 애가 타시겠냐 그분들 마음을 생각해서 마지막 최선을 다해달라 이런 얘기를 했고 예 그게 바로 명령입니다. 예. 잘 될 거고.